ఈరోజు మనం ఒక ఇంట్రెస్టింగ్ విషయం గురించి తెలుసుకుందాం. అదే ఆవలింతలు. అసలు మనం నోరు పెద్దగా తెరిచి ఎందుకు ఆవలిస్తాం? ఆవలించడం అంటే మన బాడీ బాగా అలసిపోయో సో నిద్రపో అని చెప్తుంది అనుకుంటున్నారా? అయితే మీరు పప్పులో కాలేసినట్టే. ఎవరైనా ఆవలిస్తున్న వాళ్ళని చూసినా తలుచుకున్నా మనకెందుకు ఆవలింతలు వస్తాయి? ఇలాంటి డౌట్స్ మీకు ఎప్పుడైనా వచ్చాయా? అసలు విషయం ఏంటో తెలుసుకోవాలంటే ఈ వీడియో చివరి దాకా చూసేయాల్సిందే. ఆవలించడాన్ని ఇంగ్లీష్లో యానింగ్ అంటారు. మనం అనుకుంటాం ఆవలిస్తే నిద్ర రావడానికి సంకేతం అని, కానీ దానికి కారణం కంప్లీట్గా ఆపోజిట్. అంటే మీరు నమ్ముతారా? అవునండి, అంటే మనం అలసిపోయినప్పుడు, నిద్ర వస్తున్నప్పుడు, బోర్ కొట్టినప్పుడు మన చుట్టూ పరిసరాలను గమనించడం తగ్గించేస్తాం. అంటే అది థ్రెట్ లాగా మన బ్రెయిన్ తీసుకుంటుందన్నమాట. ఇది అన్ని యానిమల్స్కి ఉండే ఒక లక్షణమే. దీన్నే ఇంగ్లీష్లో విజిలెన్స్ అంటారు. యానిమల్స్ ప్రెడేటర్స్ నుండి, అంటే శత్రువు నుండి తప్పించుకోవడానికి, ఏదైనా సడన్ థ్రెట్ నుండి తప్పించుకోవడానికి చిన్న అలికిడి అయినా ఎప్పుడూ అలర్ట్గా ఉంటాయి. ఇలాగే మన బ్రెయిన్ కూడా ఎప్పుడూ అలర్ట్గా ఉంటుంది. ఇలా అలర్ట్గా ఉండడానికి శక్తి అవసరం కదా. మన బాడీలో ఉన్న ప్రతి ఆర్గాన్లో ఉన్న సెల్స్ అన్నీ పనిచేయాలి అంటే సరిపడా ఆక్సిజన్ కావాలి. ఇలా ఆక్సిజన్ తగ్గినప్పుడు అవి ఎఫిషియెంట్గా పనిచేయలేవు. మన బాడీ ఆవలించడం అనే ఒక టెక్నిక్ను ఉపయోగించి నోరు పెద్దగా తెరిచి గాలిని పీల్చుకుంటుంది. మనం పీల్చుకునే గాలి తగ్గినప్పుడు మన మెదడు ఆవలించి ఎక్కువ గాలి తీసుకోమని సంకేతాలు ఇస్తుందట. దీనివల్ల ఎక్కువ ఆక్సిజన్ బ్లడ్లో కలిసి ఆర్గాన్స్ బాగా పనిచేస్తాయన్నమాట. మరి వేరే ఎవరైనా ఆవలించడం చూసినా, విన్నా, తలుచుకున్నా మనకెందుకు ఆవలింతలు వస్తాయబ్బా? ఈ డౌట్ మీకు ఎప్పుడైనా వచ్చిందా? దీనికి కారణం కూడా ఈ మధ్య మన వాళ్ళు కనిపెట్టారు. అదే ఎంపతి. అంటే ఎదుటి వారి ఫీలింగ్స్ని మనం అర్థం చేసుకోగలగడం. ఈ కెపాసిటీ ఉన్నవాళ్ళు ఎదుటి వాళ్ళు ఆవలించడం చూస్తే ఆవలించాలనిపిస్తుంది. నాకు తెలిసి మీరు ఈ వీడియో చూస్తూ ఈ పాటికి ఆవలించే ఉంటారు. ఇంతకీ మనం అర్థం చేసుకుంది ఏంటి అంటే, బాడీని అలర్ట్ చేయడానికి మన బ్రెయిన్ యూజ్ చేసే టెక్నిక్కే ఆవలించడం అన్నమాట. ఈ వీడియో నచ్చితే లైక్ చేయండి. నేను చేసే వీడియో ఏదో ఒకటి ఎప్పటికైనా మీకు ఉపయోగపడుతుంది అనుకుంటే ఈ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మీకు ఇలాంటి మరిన్ని ఫ్యాక్ట్స్ తెలుసుకోవాలి అనుకుంటే కామెంట్ రూపంలో తెలియజేయండి.